ލޯބި ލޯބި ދަރިފުޅުގެ އެންމެ ފުރަތަމަ ބީހިލުމާއެކީ، ދަރިފުޅަށް ފުރިހަމަ ސިއްހަތެއް ހޯދާދޭން އަހަރެން އަޒުމް ކަނޑައެޅިން. ހަމަސް ވަންދެން ދަރިފުޅަށް ގާތުން ފިޔަވާ އެހެން އެއްވެސް އެއްޗެއް ނުދޭން އަހަރެން ނިންމިން. އަހަރެން 3 މަސް ފަހުން ވަޒީފާއަށް ނިކުތިން. ވަތަން ފަޅަށް ދަމުން ދަރިފުޅުގެ ކާނާ އެންމެ ރައްކާތެރި ގޮތަކަށް ނަގާފަ ބަހައްޓާ. ވަޒީފާއަށް ދިޔުމުން ދަރިފުޅުގެ މާމަގެ އެހީތެރިކަން ލިބޭ. މިގޮތަށް ގާތުން ނަގާފަ ބެހެއްޓުމުން ދަރިފުޅުގެ ބައްޕަޔަށް ވެސް ދަރިފުޅަށް ކާންދިނުމުގެ ފުރުސަތު ލިބޭ. މިގޮތަށް ހަމަސް ވަންދެން ދަރިފުޅުގެ އެންމެ މުހިއްމު ކާނާ ދަރިފުޅަށް ދެވުނު.